హలో. జోహార్ గద్దరన్న, జోహార్ జోహార్, జోహార్ గద్దరన్న, జోహార్ జోహార్. ఈరోజు ప్రజాయుద్ధ నౌక మన పాటల పెద్దన్న ఈ లోకాన్ని విడిచి వెళ్ళిపోవడం మనకే కాకుండా తెలంగాణ తెలుగు ప్రజలందరికీ కూడా తీరని లోటను కూడా ఈ సందర్భంగా మనం అందరం గుర్తు చేసుకునేటువంటి సందర్భం ఇది. మరీ ముఖ్యంగా చనిపోయిన తెల్లారే ఆర్టీవీ తొలి వెలుగు ఛానల్ యాజమాన్యము ప్రజాయుద్ధ నౌక గద్దరన్న మీద ఉన్న ప్రేమ, వాళ్ళకి గాయకుల మీద ఉన్నటువంటి అభిమానం, పాటలేంది ఈ తెలంగాణ సాధనే లేదు, పాటలేంది పౌరుషమే లేదని మరి ఎట్లా అనుకున్నారో రవిప్రకాష్ అన్న, ఎట్లా అనుకున్నారో గద్దరన్నకు, మరి ఈ పాటలకు అతనికి విప్లవ పందాకున్న అనుబంధం ఏందో నాకు అర్థం కాలే. కానీ ఆ రోజు నేను రాలేకపోయాను, నేను జ్వరం వచ్చి ఆ రోజు తెల్లారి రాలేకపోయానన్న. కానీ ఈరోజు నేను మిస్ కావద్దని నేను 10 గంటలకే వచ్చాను. వచ్చే వరకే మా పుష్ప ఉంది, అందరికన్నా ముందు పుష్ప, గోపి, వెంకటరెడ్డి, మన బృందము, మన ఆర్టీవీ వాళ్ళందరూ కూడా ఇక్కడ ఉన్నారు, ఇంకా వస్తూ ఉన్నారు, కళాకారులు అందరూ వస్తూ ఉన్నారు. మన వాళ్ళందరినీ చూద్దామని నేను ఉన్నానన్న, కడవరకు కూడా ఉంటాను. ముఖ్యంగా గద్దరన్నకు గురించి చెప్పాలంటే, నేను చాలా చిన్నగా ఉన్నప్పుడే, నేను 9, 8, 10 తరగతి చదివేటప్పుడే గద్దరన్న పాటల ద్వారానే నేను గాయకుడిగా అయ్యాను. చాలా ఇంటర్వ్యూస్లలో కూడా చెప్పాను. మా ఊరిలో కమ్యూనిస్ట్ పార్టీ లేదు, మా ఊరిలో ఉద్యమాలు లేవు. నాకు తెలిసిందల్లా మా ఇంట్లో ఉన్న డొక్కు టేప్ రికార్డు మాత్రమే. ఆ 2 క్యాసెట్లు గద్దరు గర్జన, గద్దరు జనాట్య మండలి గుండె చప్పుళ్ళు అనే 2 క్యాసెట్ల ద్వారానే నేను గాయకుడిని అయ్యాను. మా నల్గొండ ప్రజలు ముద్దుగా నన్ను నల్గొండ గద్దర్ అని పిలుచుకున్న సందర్భం అది. అంటే నేను చాలా చిన్నగా ఉన్నప్పుడు నేర్చుకుని చదువునే వదులుకొని 10th ఫెయిల్ అయిపోయాను. గద్దరన్న పాటలు వింటూ వింటూ అసలు వీడు చదవడు, ఏం చదవడు, ఆ గద్దరు పాటలే బోబెడితే ఆయనకని అందరూ విసరించుకున్నటువంటి సందర్భం మా ఊరిలో అందరూ అన్నాడు. ఏనాటికైనా ఆ విప్లవ పందాలో గలం విప్పే గద్దరన్నని ఆ గొంతును ఆదర్శంగా తీసుకొని వెంట నడుస్తా అని చెప్పి అప్పుడు హో అనేటువంటి మూసల్ని సాధన చేస్తూ చేస్తూ వచ్చింది నా గొంతు. అప్పుడు ఫస్ట్ అమరుల గురించి అన్న అప్పుడు గొప్పగా పాడేటువంటి పాట, వందనాలు వందనాలమ్మో మా బిడ్డలు, వందనాలు వందనాలమ్మో మా బిడ్డలు, వందనాలు వందనాలమ్మో మా కూనలు, వందనాలు వందనాలమ్మో మా కూనలు, వందనాలు వందనాలమ్మో మా కూనలు, వందనాలు వందనాలమ్మో మా కూనలు. వీరులారా వీరులారా విప్లవాల యోధులారా, వీరులారా వీరులారా విప్లవాల యోధులారా, ఓ వీరులారా శూరులారా ఎర్ర జెండా బిడ్డలారా, వీరులారా శూరులారా ఎర్ర జెండా బిడ్డలారా, ఒక్కరొక్కరు ఒరిగిపోయి సుఖాలలో కలిసినారా, ఒక్కరొక్కరు ఒరిగిపోయి సుఖాలలో కలిసినారా, సుక్కలల్లో కలిసి మీరు సూర్యులయ్యి మొలిసినారా, సుక్కలల్లో కలిసి మీరు సూర్యులయ్యి మొలిసినారా, ఏ దిక్కు ఆహో ఏ దిక్కు లేనొల్లకు మా బిడ్డలు దిక్కు చూపే సుక్కలయ్యిండ్రా, మా బిడ్డలు దిక్కు చూపే సుక్కలయ్యిండ్రా, మా బిడ్డలు దిక్కు చూపే సుక్కలయ్యిండ్రా, మా బిడ్డలు, ఓ వద్దురా వద్దురా కొడుక దొరల జోలి యుద్ధమొద్దని, వద్దురా వద్దురా కొడుక దొరలతోని యుద్ధమొద్దని, వద్దురా వద్దురా కొడుక దొరల జోలి యుద్ధమొద్దని, వద్దురా వద్దురా కొడుక దొరలతోని యుద్ధమొద్దని, నెత్తి నోరు మొత్తుకున్న ఎంత చెప్పిన వినకపోతివి, నెత్తి నోరు మొత్తుకున్నా ఎంత చెప్పిన వినకపోతే, ఓ మొండి వాడవు దండి వాడవు చెమరు నిండిన గుండె వాడవు, మండి వాడవు దండి వాడవు చెమరు నిండిన గుండె వాడవు, వచ్చినాగా ఎర్ర జెండను ప్రాణముండగా వదులలేదు, ఎత్తిన ఎర్ర జెండను పానముండగా వదలలేదు, మా నెత్తురు ఓహో నెత్తురు జెండిచ్చిపోతారా మా బిడ్డలు నెత్తురు జెండిచ్చిపోతారా, మా బిడ్డలు ఎత్తుకుంటే మురిసిపోతారా, నలో ఎత్తుకుంటే మురిసిపోతారా, మా బిడ్డలు వీరులారా వీరులారా
శూరులారా రైతు కూలి బిడ్డలారా ఒక్కరొక్కరు ఒరిగిపోయి సుఖాలలో కలిసినారా ఒక్కరొక్కరు ఒరిగిపోయి సుక్కలల్లో కలిసినారా నెత్తురు చెందించిపోతారా మా బిడ్డలు మళ్ళీ జన్మై మాకే పుడతారా మా బిడ్డలు ఓ ఇంటి ముందటి పెరడిలోన మొక్క సేనై మీరు పుడితే ఇంటి ముందటి పెరడులోన మొక్కసేనై మీరు బుడితే ఒంటి కాలు మీద నిలిసి కొడుకు నిమ్మని తపం పడతాం ఒంటి కాలు మీద నిలిసి కొడుకు నిమ్మని తపం పడతాం సంకాలల్లో సంకాలల్లో బిడ్డలవుతారా మా బిడ్డలు మెత్తుకుంటే మురిసిపోతారా మా బిడ్డలు వందనాలమ్మో మా బిడ్డలు వందనాలమ్మో మా బిడ్డలు ఇట్లా నాకు సంబంధం లేని పాటకి నా ఒంటి మీదకి గద్దరన్న ఒక పూనకం మాదిరి వచ్చి నాకు విప్లవాల పాటలు నేను నేర్చుకున్నటువంటి సందర్భం అది. ఇంకోటి సందర్భం లేకుండా అన్న ఒక ఆలాపన వేస్తేనే అందరు అలర్ట్ అయ్యారు. ఓహో ఓ రెండో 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 అప్పన కొండో కొండో అన్నాలన్నో లమ్మో అన్నాలో చిండ్రమ్మో గుండెల్లోనా దండి గూడెంలోనో దండి హో రెండో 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 అన్నాలమ్మో అన్నాలన్నాలమ్మో అన్నాలన్నాలమ్మో అన్నాల చిండ్రమ్మో గుండెల్లోనా దండి గూడెంలోనా దండి రెండో అప్పల కొండో కొండో రెండో ఇట్లా గద్దరన్న ఉట్టి పాటని అల్లి ఇట్లా నాట్యం ఆడిచ్చేటువంటి గొప్ప గొంతు అన్నది. ఇంకొక పాటలో భారతదేశం భారతదేశం భాగ్యసీమ రహ ఖనిజ సంపదకు కొదవలేదురా బంగారు పంటలు భూములున్నాయి పంటలు భూములున్నాయి సాగు ఎరగని జీవనదులు అంగట్లో నా గన్ని ఉన్నను అల్లుని నోట్లో శని ఉన్నట్లు సకల సంపదలు గల్ల దేశమున దరిద్రమెట్టుందో నాయనా చెల్లలారబో తమ్ముల్లారా కూలి తండ్రులారో నాయనా అక్కలారబో ఎమ్మల్లారా రైతు బిడ్డలారో నాయనా పెద్ద పెద్ద భూస్వాములే మరా తిమ్మిని బొమ్మిని చేసినారు రా సెంటు భూమి సైజారకుండా నా కుక్క నక్క పెళ్లి పేరు నా లెక్కలు రాసి ప్రభుత్వమేసిన లెక్కల తీరున దేశంలోని సాగు భూములు 80 కోట్ల ఎకరాలున్నాయి రైతు దేశమున రైతు బిడ్డకే భూమి లేదు ఎట్లో నాయనా రైతు దేశముల రైతు బిడ్డకే భూమి లేదు ఎట్లో నాయనా అమెరికా వాడు అనుభవమంటే రష్యా వాడు న్యూట్రానండు ఆయుధాలను కన్న రాజ్యములు యుద్ధం చెయ్యక నిద్దురపోవు దోపిడు యుద్ధం మా పనికి మీరు సిద్ధం గండర్రో నాయనా చెల్లెలారబో తమ్ముల్లారా కూలి తండ్రులారో నాయనా అక్కలారబో ఎమ్మల్లారా రైతు బిడ్డలారో నాయనా ఇది గద్దరన్న విప్లవ పందాలో గనం విప్పి గానం చేస్తుంటే 1980 నుంచి 90 వరకు ప్రతి ఒక్కరి ఇంట్లో గద్దరు ఆ పాట లేని ఆ పాటతోనే బతికినరు, ఆ పాటతోనే చదివినరు, ఆ పాటతోనే ఈ తెలంగాణ మలిదశ ఉద్యమాలకు కూడా అదే పవరు, అదే పంచు, అదే విప్లవ వారసత్వాన్ని సాహిత్య వారసత్వంతోనే ఈడ ఉన్న గాయకులు అందరితోనే తెలంగాణ సాధించుకున్నామని కూడా అందరూ గుర్తు చేసుకోవాల్సిన అవసరం. గద్దరన్న మాది నల్గొండ జిల్లా. నా చెల్లెల స్వర్ణమ్మ అని ఒక పాట ఉంటుంది, ఒక లైన్ వినిపించింది ఎందుకు వెళ్తా. వందనమో వందనమమ్మో నా సెల్లేల స్వర్ణమ్మో, వందనమో వందనమమ్మ నా చెల్లేల స్వర్ణమ్మ, వందనమో వందనమమ్మ నా సెల్లేల స్వర్ణమ్మో, వందనమో వందనమమ్మ నా చెల్లేల స్వర్ణమ్మ, వందనమో
వందనమమ్మో నా సెల్లేల స్వర్ణమ్మో వందనమో వందనమమ్మ నా చెల్లేల స్వర్ణమ్మ బొల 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 తెలంగాణలో తెలుగు గడ్డరా తెలంగాణలో తెలుగు గడ్డరా తెలుగు గడ్డలో కారం పొడి పొడి రోకలందుకు రజాకార్లతో రణం చేసిన నల్లగొండరా ఎర్రగుండరా నల్లగొండరా ఎర్రగొండరా నల్లగొండరా ఎర్రగొండరా నువ్వు నల్లగొండ నువ్వు నల్లగొండ సెల్లెలువే నా సెల్లేల స్వర్ణమ్మ చెల్లెలవే నా చెల్లేల స్వర్ణమ్మ చల్ నల్లగొండ సెల్లెలువే నా చెల్లేల స్వర్ణమ్మ నువ్వు కోకమ్మో సిలకమువే నా సెల్లేల స్వర్ణమ్మ ఓ వందనమమ్మో నా చెల్లేల స్వర్ణమ్మ వందనమో వందనమమ్మో నా చెల్లేల స్వర్ణమ్మ వందనమో వందనమమ్మో నా చెల్లేల స్వర్ణమ్మ తెలంగాణలో మండు టెండలో తిరిగే చెల్లకు పచ్చని చెట్లు గొడుగు పట్టినవి పచ్చని చెట్టు గొడుగు పట్టినవి పచ్చని చెట్టు గొడుగు పట్టినవి గుండలు గుట్టలు ఎక్కుతూ దిగుతూ కలిసిపోయిన చెల్లి సొన్నకు సెలిమెలు చల్లని నీరు దాపినవి చెలిమెలు చల్లని నీళ్లు దాపినయి చెలిమెలు చల్లని నీళ్లు దాపినయి రుంగు రుంగురల జుట్టును చూసి గడవి తల్లులు ఎత్తుకొని ముద్దాడి మురిసి మరి సిలుక కోకిలను పలుకరించినవి సిలిక కోకిలను పలకరించినయి సిలిక కోకిలను పలకరించినయి తండల్లో నా తల్లులు సెల్లకు భాష నేర్పినరు బ్రతుకు నేర్పినరు బాంబులు ఇసురుట తుపాకి పేల్చుట ఆటలు సెల్లకు అన్నలు నేర్పిరి ఆటలు చెల్లెకు అండలు నేర్పిరి ఆటలు చెల్లెకు అండలు నేర్పిరి అరెరెరెరెరెరె. నీ బ్రతుకు ధన్యమైనాదమ్మో నా చెల్లేల స్వర్ణమ్మ బ్రతుకు ధన్యమైనాదమ్మో మా చెల్లేల స్వర్ణమ్మ నీ బాట మేము వస్తామమ్మో మా చెల్లేల స్వర్ణమ్మ వందనమో వందనమమ్మో నా చెల్లేల స్వర్ణమ్మ భక్త రైతుల వందనమో మా చెల్లేల స్వర్ణమ్మ నీకు భక్త రైతుల వందనమో మా చెల్లేల స్వర్ణమ్మ ఇది గదరన శక్తి. నాలాంటి వాళ్ళని ఇక్కడ ఉన్న వాళ్ళందరిని వేలాది మందిని తయారు చేసి పోయినటువంటి ఒక ప్రజాయుద్ధ నౌక. మనం బతుకున్నంత కాలం అన్న పాట తోడుగా ఉంటుంది మనందరికీ. గద్దరన్న భౌతికంగా మన మధ్య లేకపోవచ్చు, ఆయన పాట మనం బతుకున్నంత కాలం ఉంటుందని కూడా మరొకసారి గుర్తు చేస్తూ మరొకసారి ఆర్టీవీ తొలి వెలుగు రవిప్రకాష్ అన్నల పేర్లు తెలియదు మాకు, అందరికీ మరొకసారి థ్యాంక్స్ చెప్తూ ఈ కార్యక్రమానికి వచ్చినటువంటి పేర్లు చెప్పడం కష్టం, అందరు ఉన్నారు నా